어둡고 비좁은 나무 상자 안에서 나는 가쁜 숨을 몰아쉬었다. 사방을 둘러싼 두꺼운 송파는 내 몸을 짓누르고 있었고 코끝을 찌르는 짙은 피비린내가 숨통을 조여왔다. 위쪽 바닥에서 스며든 붉은 액체가 내 이마 위로 뚝뚝 떨어지고 있었다. 마을 이장이 나를 이산 채로 관에 묻은 지 벌써 하루가 지났다. 내 그금의 사주가 마을의 저주를 막을 유일한 재물이라는 명목이었다. 나는 늘 순종적이고 예의 바른 아이였으나 이 차가운 어둠 속에서 내 안에 억눌렸던 무언가가 서서히 금을 내며 깨어나는 것을 느꼈다. 핏방울이 내 눈가로 흘러내려 눈동자를 붉게 물들인 순간 수백 년 동안 이어져 내려오던 금기가 마침내 무참히 깨져버렸다. 갑자기 등골을 오싹하게 만드는 소름 끼치는 한기가 좁은 관안을 가득 채웠다. 보이지 않는 거대한 뱀의 형상이 내 머릿속을 파고들며 켈리를 틀기 시작했다. 칠흑 같은 어둠 속에서 노랗게 번쩍이는 두 눈동자가 나를 뚫어지게 응시하고 있었다. 귀가 찢어질 듯한 이명의 고통 속에서 내 영혼이 산산조각 나는 듯한 끔찍한 압박감이 밀려왔다. 이것은 단순한 두려움이 결코 아니었다. 살과 뼈를 분리해버릴 듯한 압도적인 살기가 내 목을 강하게 조르고 있었다. 나는 살기 위해 본능적으로 손톱이 깨지도록 긁으며 비명을 질렀지만 내 목소리는 두꺼운 나무 판자에 부딪혀 허공으로 사라질 뿐이었다. 극도의 공포와 고통이 내 뇌리를 하얗게 태워버리기 시작했다. 비명과 함께 내 앙상한 몸이 기괴하게 비틀리기 시작했다. 뼈마디가 어긋나고 으스러지는 끔찍한 소리가 관 안을 울렸다. 기존에 낡고 흉측했던 내 허물이 벗겨지며 새로운 살점이 돋아나는 고통은 상상을 초월했다. 나는 미친 듯이 발버둥쳤고 그럴수록 내 육체는 기이한 형태로 재구성되고 있었다. 짧은 시간 안에 끔찍한 고통이 지나가고 기적처럼 새로운 육체가 완성되었다. 내 손끝을 더듬어 보니 뼈만 남았던 몸은 탄탄하게 변해 있었고 거칠었던 피부는 뱀의 비늘처럼 매끄럽고 차갑게 식어 있었다. 나는 극도의 고통 속에서 허물을 벗고 치명적인 매력을 뿜어내는 수려한 외모의 사내로 새롭게 태어난 것이다. 뱀의 사악한 기운이 몸을 감쌌다. 그 순간 내 머릿속에서 차갑고 소름 끼치는 목소리가 메아리쳤다. 너의 억울한 죽음을 내가 친히 갚아주마. 내 내단을 삼키고 너의 영혼을 내게 바쳐라. 그것은 오랫동안 땅속에 봉인되어 있던 사령의 속삭임이었다. 나는 핏발선 눈을 번뜩이며 그 제안을 받아들이기로 결심했다. 마을 사람들의 탐욕과 잔인함에 대한 분노가 이미 내 안의 인간성을 완전히 지워버렸기 때문이다. 나는 떨리는 입술을 열어 피의 맹세를 뱉어냈다. 내 영혼을 기꺼이 바칠 테니 나를 짓밟은 저 쓰레기 같은 인간들이 내 발밑에서 피눈물을 흘리며 공포에 떨게 만들어 다오. 맹세가 끝나는 순간 가슴 깊은 곳에서 뱀의 내단이 뜨겁게 타올랐다. 내단이 몸에 스며들자마자 시야가 기괴하게 일그러지며 환각이 몰려왔다. 좁은 관 안은 순식간에 끝없이 깊고 축축한 우물 밑바닥으로 변해 있었다. 진득한 검은 피가 내 발목을 옥죄며 서서히 차올랐고 썩은 살점들이 물 위로 둥둥 떠다니며 썩은 내를 풍겼다. 어디선가 죽은 자들의 소름 끼치는 곡소리가 환청처럼 귓가를 맴돌며 내 정신을 사정없이 갉아먹었다. 나는 헐떡이며 주변을 둘러보았으나 출구는 보이지 않았고 오직 뱀의 비늘이 스치는 서늘한 소리만이 가득했다. 이 끔찍한 환각은 사령이 내 정신력을 시험하며 육체를 완전히 장악하기 위해 벌이는 잔혹한 의식이었다. 나는 이를 꽉 악물고 그 지독하고 소름 끼치는 고통을 묵묵히 견뎌내야만 했다. 환각 속에서 나를 이 관에 가둔 늙은 이장의 역겨운 얼굴이 떠올랐다. 그는 탐욕스러운 미소를 지으며 내 머리 위에서 붉은 피를 쏟아붓고 있었다. 내 놈의 저주받은 그금의 사주가
우리 마을의 풍요를 가져올 것이다. 얌전히 죽어라. 그의 조롱 섞인 웃음소리가 이명처럼 울려 퍼지며 내 피 속의 살기를 더욱 날카롭게 펴렸다. 나는 당장이라도 그의 목줄을 물어뜯고 싶었지만 내 몸은 아직 뱀의 기운을 완벽히 통제하지 못해 끊임없이 경련을 일으켰다. 이 잔혹한 영적 공간에서 나는 짐승처럼 울부짖으며 내 안에 끓어오르는 증오를 사령에게 먹이로 바쳤다. 내 눈동자는 점차 뱀의 그것처럼 세로로 길게 찢어지고 있었다. 그때 사당을 청소하던 눈먼 노파의 중얼거림이 환청 사이를 뚫고 들어왔다. 피는 피를 부르고 뱀의 그림자는 결코 원한을 잊지 않는 법. 결국 이 마을은 핏빛 재앙을 맞이할 것이야. 그녀는 나를 유일하게 불쌍히 여겼던 사람이었지만 그녀의 말은 언제나 뼈가 시리도록 불길하고 정확했다. 노파의 끔찍한 예언이 내 귓가를 맴도는 순간 내 안의 사령이 더욱 강렬하게 꿈틀거리며 기뻐하는 것을 느꼈다. 뱀의 도끼가 내 혈관을 타고 온몸으로 퍼져나가며 인간으로서의 마지막 남은 감정마저 차갑게 얼어붙게 만들었다. 나는 더 이상 순진하고 예의 바르던 예전의 소년이 아니었다. 복수심에 완벽하게 미쳐버린 괴물로 잔혹하게 다시 태어나고 있는 중이었다. 도끼가 심장을 옥죄어 올 때마다 도저히 숨을 쉴 수 없는 엄청난 고통이 밀려왔다. 관의 나무 판자에 손톱을 박아넣고 미친 듯이 긁어댔지만 손톱이 빠지고 피가 철철 흐를 뿐이었다. 사령은 끊임없이 내 인내심의 한계를 잔인하게 시험하며 내 강인한 의지를 완전히 꺾으려 들었다. 살갗이 벗겨지고 뼛속까지 시려오는 혹독한 고통 속에서 나는 오직 이장을 찢어 죽이겠다는 일념 하나로 버텼다. 좁은 공간은 이미 내 몸에서 흘러나온 피와 뱀의 끈적한 체액으로 뒤엉켜 지독한 악취를 풍기고 있었다. 이 지옥 같은 24시간의 고문이 끝날 기미는 전혀 보이지 않았고 나는 점차 미쳐갔다. 나는 내 자신을 잃어가는 끔찍하고 기괴한 환상 속에 끝없이 깊이 빠져들었다. 시간이 지날수록 관 주변의 땅이 아주 미세하게 요동치며 진동하기 시작하는 것이 생생하게 느껴졌다. 흙더미가 무너져 내리는 소리가 관 뚜껑 위로 둔탁하게 울리며 폐쇄된 공간의 공포를 극대화했다. 뱀의 내단이 뿜어내는 막대한 음기가 주변의 흙을 썩게 만들고 땅의 기운을 완전히 죽이고 있는 것이 분명했다. 나는 답답한 관 속에서 몸을 비틀며 위쪽을 향해 소름 끼치는 살육의 미소를 지었다. 바깥에서 이 불길하고 끔찍한 징조를 느끼고 있을 마을 사람들의 공포에 질린 얼굴이 눈앞에 선명하게 그려졌다. 내 손에서 뻗어나온 붉은 기운이 나무 판자를 서서히 녹이며 밖으로 나갈 작은 틈을 만들고 있었다. 저주받은 짐승이 드디어 세상 밖으로 무자비하게 나갈 준비를 마친 것이다. 갑자기 눈앞의 어둠이 붉게 물들며 수백 마리의 독사들이 관 안으로 사정없이 쏟아져 들어왔다. 그것들은 쿡쿡거리는 기괴한 소리를 내며 내 몸을 칭칭 감고 날카로운 이빨로 살점을 잔인하게 물어뜯었다. 환각인지 현실인지 구분조차 되지 않는 끔찍하고 처참한 상황 속에서 나는 비명을 삼키며 발버둥 쳤다. 뱀들의 독이 혈관을 타고 흐르자 내 눈앞에 과거에 비참했던 내 모습들이 파노라마처럼 스쳐 지나갔다. 이장에게 무자비하게 짓밟히고 마을 꼬마들에게 돌팔매질 당하던 그 수치스러운 기억들이 뱀의 독과 섞여 극강의 살기로 변모했다. 나는 나를 뜯어먹는 뱀들을 오히려 맨손으로 찢어밟기며 그 뜨거운 피를 꿀꺽꿀꺽 마시기 시작했다. 내 영혼은 이미 나약한 인간계의 문턱을 완벽하게 넘어서 버린 상태였다. 뱀들의 비릿한 피를 들이킬수록 내 몸속의 사악한 기운은 더욱 거칠고 난폭하게 날뛰며 폭주했다. 내 등 뒤에서 거대한 뱀의 형상이 서서히 실체화되며 이 좁은 관을 부술듯이 거대하게 팽창했다. 차가운 비늘의 촉감이 내 맨살에 닿을 때마다 온몸의 솜털이 곤두서는 듯한 기괴한 전율이 짜릿하게 일었다. 사령은 내 귓가에 끊임없이
잔혹한 사륙의 방법을 속삭이며 나를 완벽한 살인병기로 조련하고 있었다. 나는 그 사악하고 달콤한 속삭임에 천천히 고개를 끄덕이며 굶주린 짐승처럼 낮게 그르렁거렸다. 어두운 관 속은 이제 나약한 소년의 좁은 무덤이 아니라 세상을 피로 물들일 악귀의 탄생지였다. 나는 손가락 끝에 모이는 흑마력의 강력한 파동을 느끼며 기괴하고 매혹적인 웃음을 미친 듯이 터뜨렸다. 바깥에서 다급하게 뛰어다니는 발소리와 함께 사람들이 두려움에 떨며 웅성거리는 소리가 땅을 타고 희미하게 들려왔다. 무슨 일이야? 땅에서 핏물이 솟구치고 있어. 저주받은 악귀가 풀려난 게 분명해. 마을 사람들의 극심한 공포에 찬 목소리를 듣는 순간 내 찢어진 입가에는 더욱 짙고 잔인한 미소가 번졌다. 그들은 뒤늦게 사태의 심각성을 깨닫고 나를 막으려 발버둥 치겠지만 이미 수백 년의 원한이 내 안에 깃들어 있었다. 나는 차가운 손바닥으로 관뚜껑을 쓸어내리며 그들의 절망적인 비명 섞인 외침을 자장가 삼아 조용히 들었다. 이 끔찍하고 축축한 지하의 어둠 속에서 나는 완벽한 포식자로서 첫 사냥을 계획하며 조용히 숨을 죽였다. 머지않아 저 위는 살점이 튀고 피가 강물처럼 흐르는 끔찍한 피의 축제장이 될 것이 분명했다. 갑자기 척추를 타고 뇌를 관통하는 끔찍한 통증에 나는 몸을 활처럼 휘며 소리 없는 처절한 비명을 질렀다. 뱀의 내단이 내 심장과 완전히 융합하며 내 안에 마지막 남은 붉은 인간의 피를 모두 태워버리는 과정이었다. 단단한 뼈가 녹아내리고 장기가 무참히 뒤틀리는 듯한 지옥의 고통 속에서 내 입에서는 검은 핏덩어리가 왈칵 쏟아졌다. 환각 속에서 수천 마리의 독사가 내 심장을 파고들어 둥지를 트는 끔찍한 장면이 눈앞에 너무나 생생하게 펼쳐졌다. 나는 두 주먹을 꽉 쥐고 부서진 관바닥을 내리치며 이 저주받은 육신의 잔혹한 변화를 끝까지 견뎌냈다. 내 눈동자는 완전히 붉은 핏빛으로 타올랐고 하얀 피부에는 검고 윤기 라는 비늘의 문양이 아주 뚜렷하게 새겨졌다. 모든 끔찍한 고통이 절정에 달한 후 거짓말처럼 고요하고 죽음 같은 차가운 평온이 내 몸에 깃들었다. 용광로처럼 끓어오르던 열기는 순식간에 사라지고 얼음장처럼 차가운 시체의 냉기가 내 온몸을 빈틈없이 감쌌다. 나는 더 이상 헐떡이며 숨을 쉴 필요조차 전혀 느끼지 못하는 완벽한 사령의 껍데기로 완벽히 변모했다. 좁은 관 안을 가득 채웠던 역겹고 짙은 피비린내는 이제 나에게 세상에서 가장 향기롭고 달콤한 냄새로 느껴졌다. 나는 피 묻은 손을 들어 올려 칼날처럼 날카롭게 변해버린 손톱을 달빛이 새어 들어오는 작은 틈 사이로 비춰보았다. 그 손은 더 이상 흙을 파던 농부의 손이 아니라 사람의 숨통을 단숨에 끊어버릴 악마의 잔혹한 발톱이었다. 나의 새롭게 태어난 몸은 치명적이고 주변을 파괴할 만큼 몹시 위험했다. 이제 오직 내가 이 답답하고 좁은 무덤을 산산조각 내고 밖으로 나갈 살육의 시간만이 남았다. 나는 썩은 관뚜껑에 양손을 대고 내단에서 거칠게 뿜어져 나오는 강력한 흑마력을 한 곳으로 집중시켰다. 두꺼운 나무 판자가 기괴하게 갈라지는 소리를 냈고 그 틈 사이로 진득한 검은 기운이 독성 연기처럼 새어나갔다. 지상에 젖은 흙이 맥없이 부서져 내리며 내 창백한 얼굴 위로 떨어졌지만 나는 눈썹 하나 까딱하지 않았다. 오히려 흙먼지 사이로 스며드는 서늘한 밤 공기의 냄새가 나의 억눌렸던 끔찍한 살기를 더욱 강렬하게 자극할 뿐이었다. 마을 전체를 무겁게 뒤덮고 있는 거대한 공포의 기운이 내 매끄러운 피부를 통해 온전히 고스란히 전해졌다. 나는 지옥의 밑바닥에서 막 기어 올라온 악귀처럼 아주 낮고 뼛속까지 소름 끼치는 웃음소리를 어둠 속에 흘렸다. 지상을 검게 덮고 있는 먹구름의 불길한 기운이 뱀의 예민한 감각을 통해 내 머릿속으로 너무나 생생하게 전해져 왔다. 거센 폭우가 미친 듯이 쏟아지며
마을의 낡은 지붕들을 사정없이 때리고 우물물이 붉은 피로 변해 넘치는 환상이 아른거렸다. 탐욕스러운 이장은 지금쯤 사색이 되어 집안의 부적을 챙기고 무당을 부르느라 혼비백산하여 정신이 없을 것이 분명하다. 나는 그 벌레만도 못한 인간들이 살기 위해 추악하게 발버둥치는 모습을 머릿속으로 상상하며 차갑게 비웃었다. 아무리 훌륭하고 강한 부적을 붙이고 요란하게 구판을 벌여도 그금의 피와 사령의 분노가 완벽히 결합한 나를 막을 수는 없다. 나는 서서히 굳은 몸을 일으켜 세우며 짓눌려 있던 관의 윗부분을 짐승 같은 무자비한 힘으로 밀어올릴 준비를 완전히 마쳤다. 내 머릿속 사령이 당장 위로 올라가 놈들의 숨통을 끊으라고 미친 듯이 속삭였다. 나는 그 잔인한 속삭임에 부응하듯 날카로운 송곳니를 드러내며 입맛을 다셨다. 첫 번째 사냥감은 나를 묶고 짓밟으며 이 관 속으로 밀어넣었던 건장한 청년들이 될 것이다. 그들의 몸통을 찢어 피를 마시고 비명소리를 들으며 내 굶주린 복수심을 채울 것이다. 나는 어둠 속에서 번쩍이는 두 눈으로 위쪽을 쏘아보며 끔찍한 살기를 사방으로 뿜어냈다. 단단했던 관의 결계가 서서히 녹아내리며 주변의 흙이 핏물처럼 끓어오르는 기괴한 소리가 귓전을 때렸다. 마침내 수백 년 동안 이 땅을 짓눌러온 저주받은 봉인이 완벽하게 풀려나기 직전이었다. 결계가 무너져 내리는 찰나의 고요한 순간, 나는 눈을 감고 예전에 몹시 불쌍했던 내 모습을 마지막으로 떠올려 보았다. 억울하게 매를 맞으며 어두운 헛간에서 피를 흘리며 쓰러져 울던 나약한 소녀는 이제 이 세상 어디에도 결코 존재하지 않는다. 내 차가운 가슴 안에는 오직 뱀의 냉혹함과 추악한 인간들을 향한 끝없는 증오만이 가득 차 끓어오를 뿐이다. 낡은 관을 덮고 있던 이장의 조잡한 부적들이 검은 불꽃에 휩싸여 재로 타들어가는 매캐한 냄새가 코끝을 스쳤다. 나는 더 이상 조금도 지체하지 않고 양팔에 엄청난 사령의 기운을 모아 썩은 관뚜껑을 향해 힘껏 폭발시켰다. 엄청난 굉음과 함께 두꺼운 나무 판자가 산산조각 나며 칠흑 같은 밤하늘의 폭우가 내 시야로 사정없이 쏟아져 들어왔다. 산산조각, 난 나무 파편들이 허공으로 튀어오르고 억수같이 쏟아지는 차가운 빗방울이 내 맨살을 무자비하게 때리기 시작했다. 나는 관 밖으로 천천히 몸을 일으켜 세우며 수백 년 만에 바깥 세상에 지독하고 비릿한 공기를 깊게 들이마셨다. 내 발밑에서는 여전히 부서진 부적들이 검은 불꽃을 내며 타오르고 있었고 주변의 땅은 이미 썩어 문드러져 악취를 풍겼다. 어둠 속에서 나를 둘러싸고 있던 마을 사람들은 흙구덩이에서 솟구쳐 오른 나의 기괴한 모습을 보고 경악하며 얼어붙어 버렸다. 그들의 눈동자에는 상상을 초월하는 극심한 공포가 서려 있었고 누군가는 다리에 힘이 풀려 진흙바닥에 털썩 주저앉아 벌벌 떨었다. 나는 폭우 속에서 고개를 돌려 그 두려움에 떠는 나약한 먹잇감들을 하나하나 눈에 담으며 소름 끼치게 웃었다. 너희들이 그토록 원하던 풍요를 가져다 주러 내가 지옥 밑바닥에서 친히 다시 돌아왔다. 이제 피의 축제를 시작하자. 내 입술 사이로 흘러나온 그 차갑고 기괴한 목소리는 빗소리를 뚫고 사람들의 고막을 찢을 듯이 날카롭게 울려 퍼졌다. 동시에 내 등 뒤에서 산보다 거대한 뱀의 검은 환영이 꿈틀거리며 밤하늘의 벼락과 함께 그 끔찍한 모습을 드러냈다. 마을 전체를 감싸는 압도적인 죽음의 기운 앞에 사람들은 비명조차 지르지 못한 채 숨을 헐떡이며 뒷걸음질 치기 시작했다. 나는 날카로운 손톱에 맺힌 빗물을 털어내며 뱀처럼 유연한 동작으로 흙구덩이를 빠져나와 그들을 향해 천천히 발걸음을 옮겼다. 나약한 인간의 도덕과 양심은 이미 관 속에 묻혔으니 오늘 밤 이 저주받은 마을에는 오직 끔찍한 대학살만이 남을 것이다. 마을 이장은 등골을 타고 흐르는 식은 땀을 닦아내며 미친 듯이 소리쳤다.
당장 도사들을 모두 불러 모으고 검은 개의 피를 뿌려 결계를 다시 쳐라. 그의 목소리는 극심한 공포로 형편없이 갈라져 있었고 두 눈은 튀어나올 듯이 번들거렸다. 땅 밑에서 솟구치는 상상을 초월하는 엄청난 음기가 이미 마을 전체를 짓누르고 있었다. 그는 내가 그저 얌전히 죽어 거름이 될 것이라 믿었지만 상황은 최악으로 치달았다. 당황한 마을 사람들은 횃불을 들고 뛰어다니며 짐승의 피를 항아리째 퍼날랐다. 비바람이 몰아치는 칠흑 같은 밤하늘 아래서 벌어지는 그들의 발악은 한없이 처절하고 우스웠다. 나는 흙구덩이 속에서 그들의 어리석고 멍청한 짓을 묵묵히 지켜보며 조용히 비웃었다. 건장한 사내들이 헐떡이며 무거운 항아리를 들고 마당 곳곳에 시뻘건 계피를 미친 듯이 쏟아붓기 시작했다. 비릿하고 역겨운 피 냄새가 차가운 빗물과 섞여 온 동네를 진동하며 구역질을 유발했다. 이장은 품속에서 누런 부적들을 꺼내 덜덜 떨리는 손으로 대문과 기둥에 덕지덕지 붙이며 알 수 없는 주문을 중얼거렸다. 주변 산사에서 급히 불려온 7명의 도사들은 방울을 흔들고 칼을 휘두르며 요란한 구판을 벌이기 시작했다. 쇳소리가 빗소리를 뚫고 날카롭게 울려 퍼지며 억지스러운 결계의 기운을 쥐어 짜내고 있었다. 하지만 그들의 이마에는 죽음의 공포가 새겨진 차가운 땀방울이 끊임없이 흘러내리고 있었으며 눈동자는 흔들렸다. 그들은 이미 패배를 직감하고 있었다. 도사들의 요란한 방울 소리와 피비린내. 나는 부적의 기운이 잠시나마 땅의 진동을 억누르는 듯 보였다. 마을 사람들은 결계가 완성되어 간다고 착각하며 안도의 한숨을 내쉬고 가슴을 쓸어내렸다. 이장은 핏발선 눈으로 바닥을 노려보며 내 놈이 아무리 발악해도 이 강력한 진압진을 뚫을 수는 없을 것이다라며 쉰 목소리로 악을 썼다. 그러나 그것은 단지 벼랑 끝에 몰린 자의 헛된 희망이자 얄팍한 자기 기만에 불과했다. 나는 부서진 관조각을 밟고 서서 위에서 벌어지는 그들의 멍청하고 필사적인 연극을 고스란히 느끼고 있었다. 내 입가에는 조롱 섞인 서늘한 미소가 번졌고 사령의 내단은 오히려 더 뜨겁게 타올랐다. 가소로운 짓거리였다. 그들이 뿌린 계피와 부적은 내게 위협이 되기는커녕 오히려 내 안에 잠든 살기를 더욱 맹렬하게 자극하는 훌륭한 촉매제가 되었다. 짐승의 피가 스며든 흙탕물이 지하로 뚝뚝 떨어지자 내 어깨 위로 피어오르던 검은 기운이 뱀처럼 꿈틀거리며 그 불길한 액체를 집어삼켰다. 나는 천천히 손을 들어 공중을 향해 길고 날카로운 손톱을 튕기며 흑마력의 파동을 무자비하게 뿜어냈다. 그러자 요란하게 춤을 추던 도사들의 방울 소리가 일순간 기괴하게 멈추고 날카로운 비명소리로 변질되었다. 허울뿐인 그들의 얄팍한 방어막이 사령의 거대한 기운 앞에서 종이장처럼 허망하게 찢겨나가고 있는 중이었다. 나는 고개를 꺾으며 아주 즐거운 사냥의 시작을 조용히 만끽하고 있었다. 갑자기 마당 중앙에 붙어있던 가장 큰 부적에서 기분 나쁜 검은색 연기가 피어오르더니 순식간에 칠흑 같은 불꽃으로 매섭게 타올랐다. 빗줄기 속에서도 결코 꺼지지 않는 지옥의 불길은 뱀의 혓바닥처럼 낼름거리며 주변의 다른 부적들로 순식간에 번져나갔다. 아 뜨거워. 결계가 불타고 있어. 도망쳐야 해. 혼비백산한 사람들의 처절한 절규가 먹구름 낀 하늘을 찢을 듯이 메아리쳤다. 검은 불길은 순식간에 마당을 감쌌고 계피가 뿌려진 땅은 마치 용암처럼 시뻘겋게 끓어오르며 독한 가스를 내뿜기 시작했다. 이장이 믿었던 마지막 구원의 동아줄이 사령의 분노 앞에서 산산조각나며 완벽하게 불타 없어지는 끔찍한 절망의 순간이었다. 모두 죽은 목숨이었다. 굿을 주도하던 늙은 도사가 갑자기 눈자위를 하얗게 뒤집으며 피를 토하고 진흙 바닥에 처참하게 쓰러졌다. 보이지 않는 거대하고 흉측한 발톱이 허공에서 날아와 그의 가슴팍을 십자 모양으로 잔인하게 찢어버린 것이다. 선열이 빗물과 함께 분수처럼 사방으로 뿜어져 나왔고
찢겨진 내장이 쏟아져 내리는 끔찍한 광경에 사람들은 넋을 잃고 얼어붙었다. 나머지 도사들 역시 살기 위해 무기를 버리고 대문 쪽으로 미친 듯이 달아났지만 사령의 그림자는 그들보다 훨씬 더 빠르고 무자비했다. 검은 안개가 그들의 발목을 뱀처럼 단단히 휘감아 넘어뜨렸고 곧이어 뼈가 부러지는 기괴한 소리가 어둠 속을 날카롭게 채웠다. 살육이 시작되었다. 자비란 전혀 없었다. 쾅 하는 천둥 소리와 함께 안채의 단단한 나무 마루가 종이장처럼 맥없이 반으로 갈라지며 부서져 내렸다. 그 틈을 비집고 억눌렸던 짙은 죽음의 냄새와 함께 끔찍하고 차가운 음기가 태풍처럼 거세게 솟구쳐 올랐다. 나는 칠흑 같은 구덩이 속에서 파편을 털어내며 세상 밖으로 천천히 그리고 우아하게 걸어 나왔다. 달빛조차 숨어버린 어둠 속이었지만 뱀의 비늘처럼 창백하고 매끄러운 내 피부는 소름 끼치도록 차가운 광채를 뿜어내고 있었다. 길게 찢어진 새로 동공으로 주변을 훑어보자 나를 쳐다보던 사람들의 숨이 일제히 턱 막히며 사색이 되는 것이 너무나도 분명하게 보였다. 내 매혹적인 모습이 공포를 불렀다. 그들은 괴물을 보았다. 내가 지상으로 완전히 올라선 순간 내 등 뒤에서 산보다 거대한 뱀의 형상이 짙은 안개를 뚫고 실체화되어 나타났다. 붉고 거대한 두 눈동자가 번쩍이며 마을 사람들을 벌레 보듯 내려다보았고 두 갈래로 갈라진 두꺼운 혓바닥이 허공을 가르며 깨끗거리는 기괴한 소리를 내뱉었다. 사령의 압도적인 살기가 마치 거대한 장벽처럼 마을의 사방을 빈틈없이 막아버렸고 그들의 알량한 퇴로는 완벽하게 차단되었다. 도망치려던 자들은 보이지 않는 벽에 부딪혀 피를 토하며 바닥에 나뒹굴었고 끔찍한 절망감만이 축축한 마당에 무겁게 가라앉았다. 이것은 학살을 위한 완벽하고 무자비한 무대였다. 쥐새끼들은 이제 독사굴에 갇혔다. 아무도 벗어날 수 없었다. 이장은 덜덜 떨리는 다리를 주체하지 못하고 질척이는 진흙탕 속에 무릎을 꿇은 채 넋이 나간 표정으로 나를 올려다보았다. 내 놈은 대체 정체가 무엇이냐? 그 비루하고 나약했던 꼬맹이가 어떻게 이런 끔찍한 마물로 변한 것이냐? 그의 목소리에는 믿을 수 없다는 경악과 다가오는 죽음에 대한 원초적인 두려움이 진득하게 묻어 있었다. 나는 창백한 손으로 빗물에 젖은 머리카락을 쓸어 올리며 뱀처럼 싸늘하고 비릿한 미소를 지어 보였다. 내 놈의 끝없는 탐욕과 잔인함이 무덤 속에 잠들어 있던 악귀를 친히 깨워준 덕분이지. 늙은이, 내 대답은 비수처럼 그의 심장에 잔혹하게 꽂혔다. 그는 절망에 빠져 울부짖었다. 나는 천천히 발걸음을 옮겨 피투성이가 된 채 쓰러져 있는 도사들 사이를 여유롭게 지나갔다. 발끝에 채이는 찢어진 부적들과 부러진 방울들은 인간들의 하찮은 발악을 상징하는 쓰레기일 뿐이었다. 내가 다가갈수록 바닥에 엎드린 마을 사람들은 살려달라며 양손을 싹싹 비비고 바닥에 머리를 메수며 처절하게 애원했다. 제발 목숨만은 살려주시오. 우리가 눈이 멀어 당신을 몰라보았소. 그들의 가식적이고 비겁한 눈물은 내 안에 끓어오르는 혐오감을 더욱 부추길 뿐이었다. 불과 하루 전만 해도 나를 관 속에 못 박으며 웃던 악마들이 이제는 불쌍한 피해자인 척 연기하고 있었다. 역겨운 인간들의 본성이었다. 절대 용서할 수 없는 죄악이다. 내 뒤를 묵묵히 따르던 거대한 뱀의 형상이 입을 크게 벌리자 숨막히는 맹독성, 안개가 마을 전체로 스멀스멀 퍼져나갔다. 도끼를 들이마신 사람들은 목을 부여잡고 고통스럽게 뒹굴기 시작했고 그들의 피부는 검게 썩어 들어가며 끔찍한 수포를 만들어냈다. 피를 토하며 비명을 지르는 자들의 모습은 마치 생지옥의 한 장면을 그대로 옮겨놓은 듯했다. 나는 그들의 고통스러운 합창을 아름다운 교향곡처럼 감상하며 손가락을 가볍게 튕겼다. 그러자 바닥에 고여있던 핏물들이 수십 마리의 작은 독사들로 변해 꿈틀거리며 살아있는 자들의 몸을 타고 잔혹하게 기어오르기 시작했다.
도망칠 곳은 어디에도 없었다. 잔혹한 심판이 계속 이어졌다. 살려달라고 울부짖는 여인들의 치맛자락을 물어뜯고 사내들의 허벅지를 파고드는 핏빛 뱀들의 잔치는 무자비했다. 이장은 그 끔찍한 광경을 보며 기절할 듯이 몸을 부들부들 떨더니 갑자기 눈을 뒤집고 품에서 날카로운 은장도를 꺼내들었다. 이 괴물 자식, 내 손으로 내 놈의 목통을 따주마. 그는 실성한 사람처럼 소리를 지르며 비틀거리는 걸음으로 나를 향해 미친 듯이 돌진해왔다. 그의 마지막 남은 헛된 용기이자 죽음으로 뛰어드는 멍청하고 어리석은 선택이었다. 나는 피하거나 당황하지 않고 그저 차가운 눈동자로 그의 초라한 공격을 내려다보며 입꼬리를 길게 올렸다. 가소로운 발버둥일 뿐이다. 내 비늘은 무쇠보다 단단하고 날카롭다. 은장도가 내 가슴에 닿기 직전 나는 번개처럼 빠른 손놀림으로 이장의 목을 단단히 틀어쥐고 허공으로 번쩍 들어올렸다. 가히 컥! 그의 발이 공중에서 허우적거렸고 손에 쥐었던 칼은 진흙바닥으로 맥없이 떨어졌다. 내 소나기에 들어간 그의 목줄기는 연약한 나뭇가지처럼 금방이라도 부러질 듯이 가늘고 위태로웠다. 나는 그의 공포로 물든 동공, 깊은 곳을 뚫어지게 응시하며 뱀의 쇳소리가 섞인 목소리로 아주 차갑게 속삭였다. 내 놈이 자랑하던 그 알량한 부적도 어설픈 도사들도 모두 죽었다. 이제 내 놈의 차례다. 내 말의 이장은 극심한 두려움에 바지를 축축하게 적시며 벌벌 떨었다. 살려달라는 말조차 꺼내지 못했다. 사령의 거대한 그림자가 내 팔을 타고 흘러내려 이장의 몸을 뱀의 굴리처럼 강하게 옥죄기 시작했다. 뼈마디가 으스러지는 끔찍한 소리가 빗소리를 뚫고 선명하게 들려왔고 이장의 입에서는 거품과 핏물이 뒤섞여 쉴 새 없이 쏟아져 나왔다. 그는 고통 속에서 나를 향해 애절한 눈빛을 보냈지만 내 마음속에는 한 점의 자비나 동정심도 남아있지 않았다. 나는 오히려 그의 눈앞에 내 길게 찢어진 혓바닥을 드러내며 기괴하고 서늘한 살육의 미소를 지어주었다. 쾅 하는 소리와 함께 나는 이장을 마당 끝에 돌담을 향해 벌레처럼 무자비하게 집어 던져버렸다. 벽이 무너지며 흙먼지가 거세게 일어났다. 그의 목숨은 질겼다. 돌담에 처박힌 이장은 피투성이가 된 채로 바닥을 기어가며 도망치려 발버둥 쳤다. 그 비참하고 더러운 뒷모습은 마을 사람들의 존경을 받던 탐욕스러운 권력자의 최후치고는 너무나도 초라하고 우스꽝스러웠다. 나는 서두르지 않고 포식자가 상처 입은 쥐를 가지고 놀듯 천천히 그의 뒤를 따라 걸으며 죽음의 공포를 극대화시켰다. 뒤에서 들려오는 내 느릿한 발걸음 소리는 이장의 심장을 찢어놓는 처형의 북소리와도 같았을 것이다. 살려주시오. 내가 다 잘못했소. 당신 가족의 무덤을 화려하게 꾸며주겠소. 그는 미친 듯이 헛소리를 내뱉으며 사당 쪽으로 필사적으로 기어갔다. 가소로운 변명은 내 분노를 더 키울 뿐이었다. 나는 조용히 비웃어 주었다. 마을 안쪽에서 갑자기 검은 개무리가 사나운 이빨을 드러내며 나를 향해 맹렬하게 지저대기 시작했다. 이장이 마물 퇴치를 위해 특별히 사육했던 사냥개들이었으나 사령의 압도적인 기운 앞에서는 그저 불쌍한 똥개에 불과했다. 나는 걸음을 멈추고 차가운 눈으로 그 짐승들을 노려보며 눈동자의 새로 동공을 한껏 팽창시켰다. 내 눈에서 뿜어져 나온 보이지 않는 살기가 허공을 가르고 개들의 머리에 꽂히자 녀석들은 일제히 낑낑거리며 바닥에 납작 엎드렸다. 곧이어 개들은 서로의 목을 물어뜯으며 미친 듯이 자기들끼리 잔혹한 피해 살육전을 벌이기 시작했다. 사령의 저주가 짐승의 뇌를 완전히 망가뜨려 버린 것이다. 이장은 절망하며 오열했다. 개들의 끔찍한 비명소리를 뒤로하고 나는 다시 이장을 향해 다가갔다. 사당의 낡은 문살에 피범벅이 된 손을 뻗은 이장은 문을 열려 발버둥 쳤지만 문은 안에서 굳게 잠겨
열리지 않았다. 열어라. 제발 문 좀 열어다오. 살려다오. 그의 절규는 비바람에 묻혀 허무하게 흩어질 뿐이었고 문 너머에선 아무런 대답도 들려오지 않았다. 그는 철저하게 버림받은 채 혼자 남겨져 죽음만을 기다리는 비참한 신세가 되어 있었다. 나는 그의 등 뒤에 조용히 서서 사냥감의 마지막 절망을 즐거운 마음으로 음미하며 날카로운 손톱을 길게 뽑아냈다. 그의 심장을 단숨에 꿰뚫어버릴 생각이었다. 피의 복수가 임박했다. 그 순간 굳게 닫혀있던 사당의 문이 삐걱거리는 소리와 함께 조금 열리더니 눈먼 노파의 앙상한 얼굴이 어둠 속에서 모습을 드러냈다. 그녀의 하얗게 샌 눈동자는 나를 향해 정확히 고정되어 있었고 주름진 입가에는 알 수 없는 슬픈 미소가 번져 있었다. 올 것이 왔구나. 피로 세워진 이 썩은 마을은 결국 피로 무너질 운명이었지. 그녀의 조용하지만 뼈대 있는 한마디는 이장의 비명소리보다 훨씬 더 날카롭게 내 귓가를 파고들며 내 행동을 일순간 멈추게 만들었다. 사령마저도 노파의 기묘한 기운 앞에선 칫소리를 내며 경계하는 듯 뒤로 물러섰다. 신비한 연기가 주변을 감돌았다. 이장은 노파를 보자마자 그녀의 바지 가랑이를 붙잡고 오열하며 매달렸다. 노인네요. 제발 저 마물을 막아주시오. 당신의 그 신통한 힘으로 저주를 풀어주시오. 하지만 노파는 차가운 발길질로 이장을 매몰차게 걷어차고는 나를 향해 굽은 허리를 꼿꼿이 세웠다. 어리석은 것. 내 놈이 지은 죄악이 낳은 괴물을 내가 무슨 수로 막는단 말이냐. 저 아이는 오직 진실을 원할 뿐이다. 노파의 입에서 나온 진실이라는 단어는 내 심장 깊은 곳에 숨겨진 사령의 불안을 거칠게 자극하며 강렬한 호기심을 불러일으켰다. 나는 핏발선 눈으로 노파를 노려보며 위협적으로 토터거리는 소리를 내며 한 발짝 다가갔다. 무슨 헛소리를 하는 것이냐. 노파는 전혀 두려워하지 않고 오히려 앙상한 손을 뻗어 허공에 떠있는 사령의 검은 기운을 쓰다듬듯 허우적거렸다. 복수심에 눈이 멀어 내 놈의 진짜 뿌리를 잊은 것이냐. 이 탐욕스러운 자를 죽인다고 해서 네 피 속의 저주가 끝날 줄 안다면 큰 착각이다. 그녀의 말에 내 머릿속을 옥죄고 있던 사령의 기억이 기괴하게 뒤틀리며 알 수 없는 파편화된 과거의 환영들이 폭풍처럼 밀려오기 시작했다. 내 조상들의 잔혹한 얼굴과 피 흘리는 뱀의 모습이 교차하며 엄청난 두통이 나를 덮쳤다. 나는 고통에 몸부림치며 머리를 감싸쥐고 뒤로 크게 비틀거렸다. 극심한 혼란이 찾아왔다. 함정에 빠진 기분이었다. 도대체 무슨 수작이냐. 닥치지 않으면 내년의 혀부터 뽑아버리겠다. 나는 고통 속에서도 살기를 잃지 않고 노파를 향해 포효하듯 소리쳤지만 목소리는 미세하게 떨리고 있었다. 이장은 내가 괴로워하는 틈을 타서 재빨리 사당 안으로 도망치려 했지만 사령의 꼬리가 순식간에 날아와 그의 발목을 잔인하게 휘감아 바닥에 내리꽂았다. 우두둑 뼈가 부러지는 소리와 함께 이장은 돼지처럼 멱다는 비명을 질렀다. 나는 피를 토하는 이장의 머리통을 짓밟으며 노파의 입에서 나올 다음 말을 초조하고 분노에 찬 눈빛으로 기다렸다. 사당 주변의 공기가 얼어붙을 듯이 무겁고 차갑게 가라앉으며 불길한 기운을 뿜어냈다. 비밀이 끔찍하게 풀리려 하고 있었다. 노파는 피비린내. 나는 바람 속에서도 흔들림 없이 서서 보이지 않는 눈으로 나를 꿰뚫어보며 잔혹한 진실의 문을 활짝 열어젖혔다. 이 사당 밑에 잠든 추악한 비밀을 똑똑히 보거라. 네가 복수하려는 이 마을의 죄악은 바로 네 가문에서 시작된 핏빛 저주다. 노파의 외침과 동시에 사당의 낡은 나무 문이 굉음을 내며 산산조각 났고 그 안에서 상상을 초월하는 끔찍한 악취와 함께 붉은 피 한 개가 폭풍처럼 쏟아져 나왔다. 내 뒤에 거대한 사령이 고통스러운 비명을 지르며 요동쳤고 나의 완벽했던 사륙의 세계는 산산이 부서져 내리기 시작했다. 엄청난 반전이 나를 지옥의 밑바닥으로 다시 끌어내렸다.
사당 안에서 뿜어져 나온 붉은 피안개가 내 발밑에 썩은 흙을 녹이며 거대한 환각의 늪을 순식간에 만들어냈다. 시야가 기괴하게 일그러지며 빗줄기는 하늘로 역류하고 쓰러져 있던 도사들과 마을 사람들의 시체가 좀비처럼 부들부들 떨며 일어나기 시작했다. 죽은 자들의 공허한 눈동자는 모두 나를 향해 있었고 그들의 입에서는 내 가문을 저주하는 소름 끼치는 합창이 흘러나왔다. 이장은 발목이 으스러진 채로 환희에 찬 미친 웃음을 터뜨리며 피안개 속으로 기어들어갔고 노파의 모습은 연기처럼 흔적도 없이 허공으로 사라져버렸다. 얄팍한 안도감과 거짓된 승리감은 철저하게 짓밟히고 진정한 악몽이 비로소 잔혹하게 시작되고 있었다. 나는 깊이 절망했다. 나는 혼란에 빠진 채 뒷걸음질을 치료했지만 내 발은 이미 피안개가 만든 끈적한 매체, 무릎까지 깊숙이 빠져버린 상태였다. 등 뒤의 사령은 더 이상 나를 지켜주는 수호자가 아니라 내 영혼을 집어삼키려는 듯이 내 목을 차갑게 조르기 시작했다. 속았다는 분노와 알 수 없는 원초적인 공포가 내 차가운 비늘 속으로 스며들며 내 이성을 다시 한번 무참히 마비시켰다. 사당 깊은 곳에 서거대한 뱀의 백골과 피 묻은 아이들의 환영이 나타나며 나를 심연의 끝으로 거칠게 잡아당겼다. 나는 결국 피토하는 비명과 함께 잔혹한 진실의 소용돌이 속으로 완전히 빨려 들어갔다. 탈출구는 없었다. 피안개 속으로 빨려 들어간 나는 지독한 어지러움을 느끼며 비틀거렸다. 사방은 온통 붉은 핏빛으로 물들어 있었고 하늘과 땅의 경계는 완전히 무너져 내렸다. 마을의 집들은 기괴하게 일그러지며 썩은 내장처럼 꿈틀거리고 있었다. 마당 한가운데 우물에서는 맑은 물 대신 검붉은 핏물이 용암처럼 끓어오르며 사방으로 튀었다. 현실과 환상의 경계가 붕괴된 이 끔찍한 악몽의 공간에서 나는 가쁘게 숨을 헐떡였다. 내 등 뒤에 달라붙은 사령의 그림자는 나를 돕지 않고 오히려 목통을 무자비하게 조르고 있었다. 이장은 절뚝이는 다리를 이끌고 피안개 너머 사당을 향해 미친 듯이 도망치고 있었다. 놈을 잡아 찢어 죽여야 한다는 사륙의 본능만이 내 머릿속을 강하게 지배했다. 나는 짐승처럼 네 발로 바닥을 기며 이장의 뒤를 맹렬하게 추격하기 시작했다. 내 손톱이 핏물이 고인 진흙바닥을 파고들 때마다 역겨운 뼈조각들이 자꾸만 위로 튀어올랐다. 이 마을 땅통 전체가 수많은 시체로 이루어진 거대한 무덤이라는 사실을 이제야 깨달았다. 사당으로 향하는 길목마다 죽은 자들의 망령이 불쑥불쑥 튀어나와 내 발목을 강하게 부여잡았다. 나는 방해하는 망령들의 대가리를 거침없이 짓밟고 산산조각 내며 앞으로 계속 질주했다. 이장은 공포에 질려 비명을 지르며 사당 안쪽의 깊은 어둠 속으로 황급히 몸을 숨겼다. 사당 입구에는 수백 년 된 낡은 금줄이 처참하게 끊어진 채로 바람에 흉측하게 흔들리고 있었다. 나는 피 묻은 송곳니를 드러내며 그 어둡고 불길한 문지방을 거침없이 훌쩍 넘어섰다. 사당 내부는 밖에서 보던 것보다 기괴할 정도로 넓고 끝없이 아득하게 펼쳐져 있었다. 차가운 돌바닥에는 기하학적인 핏빛, 진이 선명하게 그려져 있었고 코를 찌르는 썩은 내가 진동했다. 중앙재단 위에는 머리가 잘린 거대한 뱀의 백골이 끔찍한 모습으로 높이 매달려 있었다. 이장은 그 백골 아래에서 부들부들 떨며 무언가를 미친 듯이 중얼거리며 빌고 있었다. 살려주시오. 내가 죽인 것이 아니오. 모든 것은 저놈의 조상들이 저지른 짓이오. 그의 비굴한 변명 소리가 사당의 차가운 벽에 부딪혀 기분 나쁜 메아리로 웅웅 울렸다. 나는 그 헛소리에 분노하여 놈의 멱살을 잡으려 했으나 갑자기 엄청난 두통이 나를 덮쳤다. 보이지 않는 거대한 힘이 내 무릎을 강제로 굴리며 바닥으로 무자비하게 짓눌렀다. 내단이 심장 속에서 미친 듯이 박동하며 잊혀졌던 끔찍한 과거의 기억들을 강제로 주입했다. 환각 속에서 수백 년 전 내 가문의 조상들이
이 사당에 서 있는 모습이 보였다. 그들은 탐욕스러운 미소를 지으며 어린 뱀들을 밧줄로 묶어 잔인하게 도륙하고 있었다. 짐승의 배를 가르고 쏟아지는 붉은 피를 받아 마시며 부귀영화를 비는 추악한 의식이었다. 그 피로 인해 내 가문은 엄청난 재물을 모았고 마을에서 가장 강력한 권력을 쥐었었다. 하지만 그 대가로 억울하게 죽은 사령의 자식들이 뿜어낸 원한은 대대손손 지독한 저주가 되었다. 결국 내 가문은 대가 끊길 위기에 처했고 마지막 남은 핏줄이 바로 그금의 사주를 가진 나였다. 나는 결코 무고한 피해자가 아니라 원죄를 짊어진 저주받은 핏줄이었다. 진실의 무게가 얼음 송곳처럼 내 심장을 사정없이 후벼파며 숨통을 거칠게 막아버렸다. 내 부모가 일찍 죽고 내가 마을 사람들에게 짐승만도 못한 취급을 받았던 모든 이유가 명확해졌다. 이장은 내 가문이 쇠락하자 그 틈을 타 권력을 찬탈하고 죗값을 나에게 전부 뒤집어 씌운 것이었다. 저놈의 조상들이 저지른 업보를 왜 우리가 받아야 하느냐. 저 아이를 제물로 바쳐 사령의 분노를 잠재워라. 과거 이장이 마을 사람들을 선동하며 나를 관 속의 산채로 쳐넣던 날의 환청이 귓가를 강하게 때렸다. 내 혈관을 타고 흐르는 피는 억울한 피해자의 피가 아니라 탐욕과 사륙으로 얼룩진 추악하고 더러운 죄인의 피였다. 나는 절망의 늪에 빠져 고개를 숙인 채 소름 끼치는 괴성을 지르며 미친 듯이 오열했다. 등 뒤에서 사령의 거대한 그림자가 서서히 나를 옥죄어오며 뱀의 비릿한 숨결을 목덜미에 뿜어냈다. 주쩍거리는 기괴한 파차름 사이로 뼛속까지 시린 분노와 원망이 섞인 사령의 목소리가 내 뇌리에 직접 박혔다. 내 놈의 조상들이 내 새끼들을 찢어 죽이고 그 피로 배를 불렸으니 이제 네가 그 빚을 갚아야 한다. 사령은 애초부터 나를 불쌍히 여겨 힘을 빌려준 것이 아니라 완벽한 복수를 위해 내 육신을 장악하려 했던 것이다. 그금의 사주를 가진 내 몸은 사령이 현세에 강림하기 위한 가장 완벽하고 훌륭한 그릇이자 처참한 재물에 불과했다. 나는 배신감과 공포에 몸을 떨며 날카로운 손톱으로 돌바닥을 긁었지만 손끝의 힘은 점점 빠져나가고 있었다. 사령의 원한이 내 영혼을 갉아먹으며 벼랑 끝으로 밀어붙였다. 환각 속에서 바닥에 엎드린 이장은 악마처럼 소름 끼치게 킬킬거리며 나의 비참한 몰락을 조롱했다. 보아라. 내 놈도 결국 나와 다를 바 없는 더러운 살인귀의 핏줄일 뿐이다. 우리는 모두 지옥행이다. 그의 찢어진 입에서 뿜어져 나오는 비웃음은 내 이성을 완전히 끊어버리는 기폭제가 되어 거칠게 폭발했다. 나는 괴성을 지르며 몸을 일으켜 세우고 이장의 목을 향해 번개처럼 빠르게 손톱을 깊숙이 박아 넣었다. 피가 솟구치며 그의 웃음소리는 끔찍한 팍팍거림으로 변했지만 내 분노는 전혀 가라앉지 않고 오히려 맹렬하게 타올랐다. 나는 조상들의 더러운 죄악까지 모두 이장에게 전가하려는 듯 짐승처럼 놈의 몸뚱이를 마구잡이로 갈기갈기 찢어발겼다. 핏물이 내 얼굴을 적시며 뜨겁게 흘러내렸지만 마음속 깊은 곳에 지독한 허무함은 채워지지 않았다. 이장의 시체는 형체를 알아볼 수 없을 정도로 훼손되어 차가운 돌바닥 위에 참혹하게 널브러져 있었다. 그러나 그를 죽였다는 통쾌함은 일순간뿐이었고 곧이어 뼈를 깎는 듯한 극심한 허탈감과 두려움이 밀려왔다. 내가 이장을 갈기갈기 찢어 죽인 행위 자체가 과거 내 조상들이 어린 뱀들에게 했던 짓과 완벽히 똑같았다. 나는 복수라는 명분 아래 결국 내 피 속에 흐르는 끔찍한 사륙의 본능에 굴복해버린 살인마로 전락했다. 피 묻은 내 두 손을 내려다보자 뱀의 비늘이 더욱 검고 선명하게 돋아나며 기괴하게 번쩍이고 있었다. 사당 주변을 감싼 피안개 속에서 수많은 뱀의 망령들이 나의 이 비참한 모습을 보며 소름 끼치게 환호했다. 영혼은 이미 지옥의 강을 건너버렸고 남은 것은 비참한 운명뿐이었다. 사령의 목소리가 다시 귓가를 찢을 듯이 울려 퍼지며 내 마지막 남은 이성의 끈을
잔혹하게 끊어냈다. 피의 빚은 오직 피로만 씻을 수 있다. 내 놈의 몸뚱이를 나에게 완전히 넘기고 영원한 어둠 속으로 꺼져라. 사당 바닥에 그려진 핏빛, 진이 시뻘겋게 타오르며 뱀의 백골에서 엄청난 음기가 회오리처럼 거세게 뿜어져 나왔다. 보이지 않는 사슬이 내 팔다리를 강하게 휘감으며 나를 질질 끌고 갔다. 나는 살기 위해 버텼지만 운명적인 굴레를 벗어날 수는 없었다. 조상들의 죄악이 만든 거대한 업보가 마침내 나를 제물로 삼아 부활의 의식을 끝맺으려 했다. 내 입에서는 고통이 뒤섞인 비명소리가 터져나왔고 시야는 새까맣게 멀어졌다. 눈을 다시 떴을 때 나는 거대한 뱀의 뱃속처럼 축축하고 맥박이 뛰는 기괴한 공간 안에 갇혀 있었다. 주변의 살점들이 살아서 꿈틀거리며 점액질을 뚝뚝 흘렸고 엄청난 압박감이 내 뼈를 사정없이 짓누르고 있었다. 이것은 환각이 아니라 나와 사령의 육신이 하나로 융합되는 끔찍하고 역겨운 동화의 과정임이 틀림없었다. 이곳에서 완전히 소화되어 버리면 나는 자아를 영원히 잃어버리고 오직 살육만을 갈망하는 껍데기 마물로 전락할 것이다. 끔찍한 진실을 마주한 충격과 허무함이 컸지만 이대로 허무하게 먹잇감이 되어 죽을 수는 없다는 본능이 발동했다. 나는 날카로운 송곳니를 악물고 벽면을 향해 무자비하게 발톱을 휘두르며 필사적으로 저항의 몸부림을 쳤다. 내 몸속에 흐르는 죄악의 피를 쏟아내서라도 이 지옥을 뚫고 나가야만 했다. 손톱이 살점을 찢을 때마다 뱃속 공간은 극심한 고통에 요동치며 소름 끼치는 뱀의 비명소리를 사방으로 토해냈다. 찢어진 틈 사이로 독성을 품은 끈적한 위액이 폭포수처럼 쏟아져 내려 내 몸의 검은 비늘을 무섭게 녹이기 시작했다. 살이 타들어가는 고통 속에서도 나는 미친 듯이 웃으며 오히려 상처 부위를 더 깊숙이 후벼 팠다. 내 놈이 내 조상들의 죄를 핑계로 내 영혼을 집어삼키려 한다면 나 역시 네 육신을 철저하게 부숴버리겠다. 원죄에 대한 죄책감은 사령을 향한 광기 어린 증오로 변하여 내게 상상을 초월하는 파괴적인 힘을 불어넣었다. 나는 짐승의 내장 속에서 핏물을 뒤집어 쓴 채 폭주하는 악귀가 되어 내부에서부터 사령을 산산이 찢어발겼다. 생존을 위한 발악은 처절했고 광기의 늪에 빠져버렸다. 피 튀기는 내면의 사투 끝에 마침내 거대한 살벽이 무너져 내리며 차가운 밤 공기가 상처 사이로 훅 밀려 들어왔다. 나는 피범벅이 된 몸을 이끌고 부서진 사당의 돌바닥 위로 거칠게 굴러떨어지며 가쁜 숨을 몰아쉬었다. 사령의 본체는 배가 갈라진 채로 끔찍한 피를 분수처럼 뿜어내며 제단 위에서 고통스럽게 요동치고 있었다. 그 무적 같았던 거대한 뱀조차도 생존을 향한 내 도끼 어린 집착 앞에서는 결국 치명상을 입고 무너져 내렸다. 나는 비틀거리며 자리에서 일어나 사령의 거대한 눈동자를 똑바로 응시하며 차가운 승리의 미소를 지어 보였다. 내가 조상들의 더러운 핏줄을 이어받았을지는 몰라도 내 운명의 주인은 오직 나 하나뿐이다. 주변을 짙게 덮고 있던 환각의 피안개가 서서히 걷히며 파괴된 마을이 드러났다. 사당 밖으로 걸어 나오자 마을 전체는 이미 거대한 무덤으로 변해버린 채 죽음의 침묵만이 묵직하게 내려앉아 있었다. 이장이 뿌렸던 계피와 사령의 도끼가 섞여 땅은 시커멓게 썩어 들어갔고 건물들은 흉측하게 뼈대만 남기고 무너졌다. 도사들과 마을 사람들의 시체는 사방에 갈기갈기 찢겨 널브러져 있었고 그들의 눈에는 죽기 직전의 공포가 선명히 박혀 있었다. 나는 내 손으로 저지른 이 끔찍한 대학살의 흔적들을 무감각한 시선으로 훑어보며 천천히 마당 중앙으로 걸어갔다. 불과 몇 시간 전만 해도 나를 조롱하고 죽이려 했던 인간들이 이제는 차가운 고깃덩어리로 변해 진흙을 뒹굴고 있었다. 조상들의 죄를 갚는다는 명분조차 사라진 지금 이 살육은 내 안에 괴물이 저지른 폭행일 뿐이었다. 가슴에서 씁쓸함이 밀려왔다. 하늘을 뒤덮었던 먹구름이 걷히고 차가운 새벽 달빛이 부서진 마을의 참상을 하얗게 비추기 시작했다.
비비린내 나는 바람이 불어오며 널브러진 시체들의 머리카락을 기괴하게 헝클어뜨렸고 어디선가 부엉이의 스산한 울음소리가 들려왔다. 나는 피로 얼룩진 내 두 손을 달빛에 비춰보며 내가 완전히 돌이킬 수 없는 괴물이 되었음을 실감했다. 그금의 사주라는 억울한 낙인과 조상들의 끔찍한 죄악이라는 굴레가 나를 이 잔혹한 사륙의 벼랑 끝으로 등 떠밀었다. 노파의 말대로 피는 피를 불렀고 원한은 또 다른 원한을 낳으며 끝없는 비극의 굴레를 완성해버렸다. 나는 허공을 향해 고개를 젖히고 짐승처럼 울부짖으며 내 안에 남은 마지막 인간성의 파편들을 토해냈다. 메아리치는 괴성은 죽은 마을에 정막을 찢으며 밤하늘로 흩어졌다. 갑자기 무너진 사당 쪽에서 기분 나쁜 파차름과 함께 거대한 무언가가 흙바닥을 긁으며 다가오는 소리가 들렸다. 치명상을 입고 쓰러졌던 사령이 찢어진 배를 질질 끌며 나를 향해 끈질기게 기어오고 있는 중이었다. 놈의 두 눈동자는 이미 생기를 잃고 탁하게 변해 있었지만 복수를 향한 맹렬한 집착만큼은 꺼지지 않았다. 내 육신을 온전히 빼앗지 못한 사령은 이제 동기어진의 각오로 마지막 남은 저주의 숨결을 끌어모으고 있었다. 나는 놈의 발악에 코웃음을 치며 손끝에 다시 한번 강력한 흑마력을 모아 숨통을 완벽히 끊을 준비를 했다. 아무리 끈질긴 악귀라도 내면의 싸움에서 패배한 이상 이 현실 세계에서 나를 이길 방법은 전혀 없었다. 나는 차가운 미소를 지으며 사령의 흉측한 대가리를 짓밟았다. 사령은 짓밟힌 상태에서도 찢어진 입을 벌려 끔찍한 피거품을 뱉어내며 내 머릿속에 마지막 저주를 속삭였다. 네가 나를 죽인다고 해서 네 피 속에 흐르는 죄악의 사슬이 끊어질 것 같으냐? 너는 영원히 고통받을 것이다. 놈의 목소리는 점점 희미해졌지만 그 안에 담긴 악의적인 확신은 내 등골을 서늘하게 만들기에 충분했다. 조상들이 저지른 업보는 내가 사령을 죽인다고 해서 마법처럼 씻겨 내려가는 가벼운 먼지가 결코 아니었다. 놈의 저주대로 나는 평생 괴물의 육신에 갇혀 죄책감과 살육의 본능 사이에서 미쳐가며 고통받을 운명이었다. 나는 분노에 찬 괴성을 지르며 손톱으로 사령해 거대한 두 누나를 잔인하게 후벼 파고 뇌수를 지식였다. 끔찍한 파열음과 함께 사령의 거대한 형체가 검은재로 변해 바람에 흩날렸다. 사령이 완전히 소멸하자 내 몸을 맴돌던 소름 끼치는 음기도 썰물처럼 서서히 빠져나가기 시작했다. 뱀의 비늘이 돋아났던 피부는 다시 인간의 매끄러운 형태로 돌아왔고 세로로 찢어졌던 동공도 원래의 모습으로 돌아왔다. 겉모습은 다시 치명적으로 수려한 사내의 모습으로 변했지만 내 영혼은 썩어 문드러진 잿더미처럼 공허하게 비어버렸다. 무릎을 꿇고 텅 빈 마당을 바라보자 억수같이 쏟아지던 비는 멈췄고 고요한 새벽의 정적만이 맴돌고 있었다. 내가 지켜내려 했던 알량한 결백과 억울함은 조상들의 추악한 진실 앞에 산산조각 낯쓰레기가 되어버렸다. 이 비극적인 결말을 피할 수 있는 방법은 애초부터 이 저주받은 마을에 존재하지 않았던 것이다. 텅 빈 눈동자로 허공을 응시하며 나는 미친 사람처럼 허탈한 웃음을 흘렸다. 아침 해가 서서히 떠오르며 지옥 같았던 피의 마을에 붉은 햇살이 아주 따갑게 내리쬐기 시작했다. 핏물로 질척이는 진흙 바닥 위에는 처참하게 훼손된 시체들이 햇빛을 받아 더욱 기괴하고 끔찍하게 번들거렸다. 나는 비틀거리며 자리에서 일어나 피로 떡진 옷자락을 털어내고 아무런 목적지 없이 마을 어귀를 향해 걸었다. 살아남은 자는 오직 나 하나뿐이었지만 그것은 생존이 아니라 영원히 끝나지 않을 형벌의 시작을 의미했다. 등 뒤에서 내가 태어나고 자란 이 끔찍한 지옥의 마을이 불길에 휩싸여 타들어가는 소리가 들렸다. 조상들의 죄악과 나의 끔찍한 사륙이 낳은 모든 흔적을 불태워버리고 싶었지만 내 몸속에 흐르는 피는 태울 수 없었다. 돌이킬 수 없는 원죄의 무게가 납덩이처럼 내 창백한 어깨를 무겁게 짓눌렀다.
마을을 벗어나는 길목에 서 있던 장승들의 얼굴은 불길에 그을려 마치 분노한 악귀처럼 나를 노려보고 있었다. 발걸음을 내디딜 때마다 부서진 뼈와 피 묻은 흙이 내 맨발에 쩍쩍 달라붙으며 역겨운 감촉을 전했다. 나는 고개를 숙인 채 과거에 순수했던 내 모습을 떠올리려 했었지만 머릿속에는 오직 붉은 피 한 개만이 가득했다. 조상들이 어린 뱀들을 찢어 죽이던 그 잔혹한 환영이 망막에 깊게 새겨져 눈을 감아도 지워지지 않았다. 내 육신은 비록 사령의 지배에서 벗어나 자유를 얻었지만 내 영혼은 끔찍한 죄책감의 감옥에 갇혔다. 어디로 가야 할지 알 수 없는 짙은 절망감이 아침 안개처럼 나를 서늘하게 감쌌다. 나는 망령처럼 흐느적거리며 피로 물든 새벽의 숲속으로 자취를 감추었다. 마을에서 멀어질수록 등 뒤에서 피어오르는 검은 연기는 더욱 짙어지며 참혹한 과거를 하얗게 지워가고 있었다. 숲길을 걷는 동안 내 귓가에는 죽은 마을 사람들의 비명과 조상들의 끔찍한 웃음소리가 끊임없이 메아리쳤다. 아무리 귀를 막고 도망쳐도 피 속에 깊이 새겨진 원죄의 속삭임은 결코 나를 놓아주지 않을 것이 분명했다. 나는 저주받은 극음의 핏줄이자 사령을 찢어 발긴 끔찍한 괴물로서 이 고독한 세상을 홀로 떠돌아야만 한다. 언젠가 내 안의 사악한 본능이 다시 깨어나 또 다른 피의 축제를 갈망하게 될지도 모른다는 공포가 밀려왔다. 차라리 그 관 속에서 얌전히 죽는 것이 내 영혼을 위한 유일한 구원이었을지도 모른다는 비참한 생각이 들었다. 발걸음은 한없이 무거웠지만 멈출 수 없었다. 숲의 깊은 정막 속을 걷던 내 발걸음이 갑자기 무겁게 또 섰다. 가슴 깊은 곳에서 사령의 잔재가 다시 꿈틀거리는 기분 나쁜 파동이 느껴졌다. 놈은 완전히 소멸한 것이 아니라 내 심장 가장 깊숙한 곳에 헬리를 틀고 숨어 있었던 것이다. 징그러운 뱀의 숨결이 내 혈관을 타고 역류하며 지독한 고통을 다시금 불러일으켰다. 놈은 내 육신을 온전히 장악하기 위해 마지막으로 내 인간의 심장을 갉아먹기 시작했다. 가슴을 부여잡고 쓰러진 나는 피를 토하며 미친 듯이 바닥을 뒹굴었다. 놈의 지독한 저주는 내 영혼의 가장 연약한 틈새를 파고들어 잔혹하게 숨통을 조이고 있었다. 이대로 가다가는 내 자아는 영원히 지워지고 사륙에 미친 온전한 뱀의 괴물로 전락할 것이 분명했다. 귓가의 사령에 음산하고 조롱 섞인 웃음소리가 이명처럼 윙윙거리며 맴돌았다. 어리석은 놈, 네가 나를 이겼다고 생각했느냐? 네 조상들의 더러운 피가 흐르는 그 심장이 바로 내 안식처다. 놈의 말대로 내 심장이 뛸 때마다 그 붉은 피는 사령에게 훌륭한 자양분을 공급하고 있었다. 인간으로서의 죄책감과 나약한 감정이 남아있는 한 나는 결코 이 저주받은 굴레를 벗어날 수 없었다. 내 이성은 극심한 고통 속에서 점차 마비되어 갔고 시야는 다시 기괴한 붉은 빛으로 무섭게 물들기 시작했다. 살기 위해서는 가장 끔찍하고 잔인한 결단을 내려야만 하는 절망적인 순간이 코앞으로 다가왔다. 이 끔찍한 사슬을 끊어내는 유일한 방법은 바로 인간성의 근원인 내 심장을 스스로 파괴하는 것뿐이었다. 나는 떨리는 손을 들어 올려 내 가슴팍을 거칠게 찢어발기기 시작했다. 날카로운 손톱이 피부를 뚫고 갈비뼈 사이로 깊숙이 파고들자 상상을 초월하는 끔찍한 고통이 전신을 강타했다. 으아! 입에서 처절한 비명이 터져나왔지만 나는 멈추지 않고 손가락을 더욱 깊이 밀어넣었다. 뜨거운 선혈이 분수처럼 뿜어져 나와 내 얼굴과 목을 붉게 적시며 비릿한 냄새를 풍겼다. 내 손끝에 팔딱거리는 따뜻한 인간의 심장이 생생하게 닿는 순간 형언할 수 없는 소름 끼치는 전율이 일었다. 이것은 나를 살게 했던 생명의 근원이자 동시에 조상들의 죄악을 담고 있는 더러운 그릇이었다. 나는 숨을 헐떡이며 그 연약하고 붉은 고깃덩어리를 단단히 틀어쥐고 무자비하게
힘을 주기 시작했다. 심장을 쥐어짜자 내 머릿속에서 사령이 당황하며 고통스럽게 비명을 지르는 소리가 들려왔다. 내 놈이 미친 것이냐. 그 심장을 터뜨리면 너도 온전치 못할 것이다. 당장 그 손을 멈추어라. 놈의 다급한 목소리에는 이전에 없던 원초적인 공포와 지독한 절망감이 아주 선명하게 묻어 있었다. 나는 픽거품을 물고 기괴하게 일그러진 미소를 지으며 놈의 비겁한 경고를 가볍게 무시해버렸다. 내가 괴물이 될지언정 내 놈의 더러운 꼭두각시로 평생을 살아갈 바에는 차라리 내 손으로 모든 것을 끝내겠다. 그것은 나약했던 과거의 자신과 추악한 가문의 업보를 모두 끊어버리겠다는 처절하고도 광기 어린 선언이었다. 나는 눈을 부릅뜨고 남은 온 힘을 다해 소나귀에 잡힌 심장을 거침없이 잡아뜯었다. 우두둑거리는 끔찍한 소리와 함께 핏줄이 끊어지며 내 가슴에서 붉은 심장이 완전히 뽑혀 나왔다. 동시에 내 입에서는 검은 피가 폭포수처럼 쏟아졌고 시야는 칠흑 같은 어둠 속으로 곤두박질 쳤다. 사령의 단말마적인 비명소리가 뇌리를 찢을 듯이 울려 퍼지더니 이내 깊은 침묵 속으로 완전히 사라져버렸다. 내 손에 쥐어진 심장은 몇 번 더 미약하게 팔딱거리더니 이내 차갑게 식어버린 흉측한 고기망울로 변했다. 끔찍한 고통조차 느껴지지 않는 기괴한 무감각이 온몸을 지배하며 나를 죽음의 문턱으로 거칠게 밀어넣었다. 이것이 바로 조상들의 죄악을 씻어내기 위해 내가 치러야 했던 가장 잔혹하고 야만적인 마지막 대가였다. 나는 텅 빈 가슴을 부여잡고 피투성이가 된 채 흙바닥으로 무겁게 쓰러져 의식을 서서히 잃어갔다. 얼마나 오랜 시간이 지났는지 알 수 없는 깊고 어두운 심연 속에서 나는 둥둥 떠다녔다. 죽음의 안식이 나를 감싸는 듯 했지만 가슴의 텅 빈 구멍에서 기이한 온기가 스멀스멀 피어오르기 시작했다. 사령은 소멸했지만 놈이 남긴 막대한 흑마력의 내단이 내 빈 가슴자리를 차지하며 새로운 심장으로 고동치기 시작했다. 쿵, 쿵, 묵직하고 서늘한 박동 소리가 귓가를 때릴 때마다 내 혈관에는 붉은 피 대신 검고 차가운 마귀가 흘렀다. 인간의 심장을 버리고 악귀의 내단을 품음으로써 나는 생사의 경계를 넘어선 완전한 괴물로 다시 태어나고 있었다. 파괴된 육신이 엄청난 속도로 재생되며 부러진 갈비뼈가 맞추어지고 찢어진 살점이 기괴하게 엉겨붙었다. 나는 기나긴 악몽에서 깨어나듯 번쩍 눈을 떴고 시야는 놀랍도록 선명하고 차가웠다. 숲속의 아침 햇살이 나뭇잎 사이로 부서져 내리며 내 창백하고 매끄러운 피부를 눈부시게 비추고 있었다. 나는 천천히 몸을 일으켜 세우고 가슴팍을 내려다보았지만 끔찍하게 찢어졌던 상처는 거짓말처럼 완벽하게 아물어 있었다. 손끝으로 가슴을 더듬어 보니 인간의 따뜻한 박동 대신 얼음장처럼 차갑고 묵직한 마귀의 흐름만이 느껴질 뿐이었다. 나는 이제 슬픔도 죄책감도 공포도 전혀 느낄 수 없는 완벽하게 냉혹하고 잔인한 존재가 되어버렸다. 땅바닥에 나뒹구는 썩어가는 내 옛 심장을 무심한 시선으로 내려다보며 나는 가볍게 발로 밟아 지식여버렸다. 인간으로서의 나약한 굴레는 이제 영원히 끝났고 오직 압도적인 힘과 끝없는 허무함만이 내 텅 빈 영혼을 채웠다. 나는 새롭게 얻은 이 기괴한 육신을 이끌고 안개가 자욱한 숲의 더 깊은 곳으로 발걸음을 옮겼다. 걸음을 옮길 때마다 내 몸에서는 미세한 검은 기운이 피어올라 주변의 시든 풀들을 흔적 없이 태워버렸다. 숲속의 짐승들은 내게서 뿜어져 나오는 지독한 죽음의 냄새를 맡고 기겁하며 사방으로 혼비백산하여 도망쳤다. 예전 같았으면 나를 해치려 달려들었을 사나운 산짐승들도 이제는 꼬리를 말고 납작 엎드려 벌벌 떨기만 했다. 이것이 바로 천하를 두려움에 떨게 만들겠다는 내 피의 맹세가 비로소 완벽하게 이루어진 끔찍한 결과였다.
하지만 가슴 깊은 곳에는 어떤 성취감이나 기쁨도 없이 끝을 알 수 없는 어둠만이 가라앉아 있었다. 나는 인간을 초월한 절대적인 힘을 얻었지만 그 대가로 영원한 고독과 잔혹한 저주를 영원히 짊어지게 된 것이다. 서늘한 바람이 내 젖은 머리카락을 흩날렸고 나는 아무런 표정 없이 묵묵히 앞으로 전진할 뿐이었다. 얼마 지나지 않아 숲의 끝자락에 위치한 크고 평온한 호수가 내 차가운 시야에 아스라이 들어왔다. 거울처럼 맑고 잔잔한 수면 위로 아침의 밝은 햇살이 반사되어 눈을 뜰 수 없을 정도로 반짝이고 있었다. 나는 무언가에 홀린 듯이 천천히 호숫가로 다가가 젖은 진흙 바닥 위에 조용히 무릎을 꿇고 앉았다. 수면을 향해 고개를 숙이자 그 맑고 푸른 물빛 위로 나의 변해버린 끔찍한 모습이 아주 선명하게 비쳤다. 머리부터 발끝까지 뱀의 차가운 기운을 머금은 치명적이고 수려한 사내의 얼굴이 그곳에 조용히 존재하고 있었다. 길게 찢어진 세로동공은 붉은 빛을 띠고 있었고 핏기가 전혀 없는 창백한 피부는 서늘한 아름다움을 뿜어냈다. 나는 물속에 비친 그 기괴하고 낯선 괴물을 텅 빈 시선으로 오랫동안 가만히 응시하며 숨을 죽였다. 물결이 잔잔하게 일렁일 때마다 물속의 사내는 마치 다른 자아를 가진 존재처럼 묘하게 일그러지며 흔들렸다. 나는 내 얼굴에 손을 뻗어 차가운 뺨을 쓸어내리며 내가 진정으로 원했던 것이 무엇이었는지 자문했다. 그저 평범하게 살고 싶었던 나약한 소녀는 죽었고 복수심에 미쳐 날뛰던 짐승의 시기도 이미 완전히 끝이 났다. 이제 내게 남은 것은 인간의 껍데기를 뒤집어 쓴 채 영원히 세상을 떠돌아야 하는 잔혹한 형벌뿐이었다. 핏물로 얼룩진 과거의 기억들이 물안개처럼 피어오르며 내 흐려진 시야를 어지럽게 만들었지만 나는 눈을 깜빡이지 않았다. 조상들의 죄악과 나의 끔찍한 사육은 이 맑은 물로도 결코 씻어낼 수 없는 영원한 영혼의 얼룩이 되었다. 나는 깊은 한숨을 내쉬며 고개를 저었고 수면 위로 떨어지는 빗방울들이 내 씁쓸한 상념을 차갑게 흩어버렸다. 그때 호수 반대편에서 부스럭거리는 소리와 함께 누군가가 숲을 헤치고 조심스럽게 걸어 나오는 기척이 들렸다. 고개를 돌려 바라보니 한 무리의 약초꾼들이 커다란 짐통을 짊어진 채 지친 기색으로 호숫가에 도착하고 있었다. 그들은 나를 발견하고는 잠시 흠칫 놀랐으나 이내 내 수려한 외모에 경계심을 풀고 가벼운 미소를 지었다. 젊은 선비 양반. 이런 이른 아침에 깊은 산속 호수에는 어쩐 일이시오? 길을 잃기라도 하신 게요. 가장 나이가 많아 보이는 약초꾼이 다가와 사람 좋은 미소를 띠며 나에게 무척 친근하게 말을 건넸다. 그들은 내 몸에서 피어오르는 미세한 살기를 전혀 눈치채지 못한 채 나약하고 어리석은 인간의 호의를 보이고 있었다. 나는 그들의 무지한 눈빛을 마주하며 속으로 깊고 서늘한 조소를 머금은 채 입술을 아주 천천히 달싹였다. 그저 지나가는 길에 물안개가 아름다워 잠시 발길을 멈추었을 뿐이요. 신경 쓰지 마시고 갈 길을 가시오. 내 목소리는 놀랍도록 부드럽고 차분했지만 그 이면에는 소름 끼치는 뱀의 쇳소리가 교묘하게 섞여 맴돌고 있었다. 약초꾼들은 내 대답에 안도하며 호숫가에 짐을 풀고 목을 축이기 위해 맑은 물을 손으로 떠마시기 시작했다. 나는 그들이 무방비 상태로 물을 마시는 모습을 등 뒤에서 싸늘한 시선으로 지켜보며 내면의 변화를 관찰했다. 인간의 피와 살에 대한 갈증은 사라졌지만 그들의 평화로운 모습을 부숴버리고 싶은 파괴적인 충동이 미친 듯이 꿈틀거렸다. 사령의 원한은 사라졌어도 내 안에 자리 잡은 절대적인 악의 기운은 숨쉬듯 자연스럽게 본능으로 굳어져 버렸다. 나는 살기를 숨긴 채 자리에서 일어나 그들을 뒤로하고 조용히 발걸음을 돌릴 준비를 마쳤다. 그때 약초꾼 중 한 명이 바닥에 떨어진 짐승의 뼈를 줍더니 이상하다는 듯이 고개를 갸웃거리며 중얼거렸다. 이 근처에는 맹수가 없는데 어찌 이리 끔찍하게 찢겨진
뼈 조각이 널려 있는 것이지. 불길한 기운이 감도는구나. 그의 말에 다른 약초꾼들도 주변을 두리번거리며 왠지 모를 서늘한 오한을 느끼고 몸을 부르르 떨며 기겁을 했다. 나는 멈칫하며 뒤를 돌아보았고 내 시선이 그들과 마주치는 순간 호숫가의 공기가 일순간 얼음장처럼 차갑게 굳어버렸다. 내 눈동자의 새로 동공이 본능적으로 좁아지며 뿜어낸 찰나의 살기가 그들의 심장을 보이지 않는 손으로 꽉 쥐어짜냈다. 그들은 숨이 막힌 듯 헉헉거리며 뒷걸음질을 쳤고 방금 전까지 사람 좋게 웃던 얼굴에는 극심한 공포가 어렸다. 짐승의 직감으로 내 안에 숨겨진 거대하고 끔찍한 악마의 본성을 아주 짧은 순간 엿본 것이 분명했다. 두려워할 것 없소. 그저 굶주린 들개들이 남긴 흔적일 테니 서둘러 산을 내려가는 것이 당신들에게 좋을 것이오. 나는 애써 살기를 거두고 부드러운 미소를 지으며 그들을 안심시키려 했지만 내 안의 괴물은 비웃고 있었다. 약초꾼들은 내 말에 고개를 끄덕이면서도 서둘러 짐을 챙겨 뒤도 돌아보지 않고 도망치듯 산길을 뛰어내려갔다. 그들의 멀어지는 뒷모습을 바라보며 나는 내가 더 이상 인간의 세상에 속할 수 없는 이방인임을 뼈저리게 실감했다. 아무리 완벽하게 인간의 탈을 쓰고 섞여들려 해도 내 존재 자체가 뿜어내는 재앙의 기운은 감출 수 없었다. 나는 그들이 사라진 빈자리를 한참 동안 바라보다가 다시 천천히 호숫가로 다가가 수면 위로 시선을 떨어뜨렸다. 바람이 불어오며 물결이 다시 한번 크게 일렁였고 나는 그 속에서 피할 수 없는 진실과 처절하게 마주했다. 물결이 잦아들고 수면이 다시 거울처럼 평온해졌을 때 내 눈동자는 경악으로 크게 흔들리며 숨을 멈출 수밖에 없었다. 물속에 비친 내 모습은 더 이상 수려하고 아름다운 산에 슬프고 창백한 얼굴이 결코 아니었기 때문이다. 나의 입은 귀 밑까지 흉측하게 찢어져 있었고 그 사이로 두 갈래로 갈라진 뱀의 붉은 혀가 낼름거리고 있었다. 그것은 내가 죽였다고 믿었던, 아니, 내 스스로 심장을 파내며 완전히 끊어냈다고 생각했던 바로 그 사령의 미소였다. 놈은 결코 죽지 않고 내 영혼 가장 깊숙한 곳에서 나의 파멸과 타락을 지켜보며 비웃고 있었던 것이다. 인간성을 포기하고 내단을 받아들인 순간 나는 사령을 죽인 것이 아니라 내 스스로 두 번째 사령이 되어버렸다. 끔찍한 진실이 내 뇌리를 강타하며 온몸의 피가 얼어붙는 듯한 지독한 절망감이 나를 밑바닥까지 끌어내리기 시작했다. 내 스스로 인간의 심장을 뜯어낸 행위는 저주를 끊는 의식이 아니라 악귀로 거듭나기 위한 가장 완벽한 제물이었다. 나는 발버둥 치면 칠수록 수백 년 전 조상들이 만들어 놓은 거대한 핏빛 거미줄에 더욱 깊이 얽매여 갈 뿐이었다. 수면에 비친 내 괴물 같은 환영은 나를 향해 기괴하게 눈을 맞추며 세상에서 가장 소름 끼치는 웃음을 지어 보였다. 내가 아무리 인간인 척 살아가려 해도 결국 내 손은 끝없이 인간의 피를 갈구하며 세상을 지옥으로 만들 것이다. 피는 피를 부르고 악의 굴레는 결코 멈추지 않는다는 노파의 저주 섞인 예언이 내 귓가를 날카롭게 때렸다. 나는 호수바닥으로 허물어지듯 주저앉아 두 손으로 얼굴을 감싸쥐고 짐승처럼 낮고 끔찍하게 울부짖기 시작했다. 나의 처절한 절규는 아침 숲의 정적을 무참히 찢으며 산울림이 되어 끝없이 기괴하게 퍼져나가고 있었다. 눈물을 흘리고 싶었지만 악귀로 변해버린 내 차가운 두 눈에서는 단 한 방울의 눈물도 흐르지 않았다. 고통과 절망조차 내 안의 무자비한 마귀에 잡아먹혀 끔찍할 정도로 무감각하고 건조한 허무함으로 변질되어 버렸기 때문이다. 나는 얼굴에서 손을 떼고 다시 수면을 노려보았고 이제는 물속의 괴물과 현실에 내가 완벽하게 하나로 겹쳐져 보였다. 그래, 이것이 나의 운명이라면 기꺼이 이 저주받은 껍데기를 쓰고 온 세상을 피와 공포로 철저하게
물들여주마. 헛된 희망과 알량한 죄책감을 모두 버린 순간 내 가슴 속에서 억눌려 있던 극강의 살기가 화산처럼 거칠게 폭발했다. 내 눈동자는 다시 붉은 빛으로 무섭게 타올랐고 손톱은 칼날처럼 날카롭게 길어지며 주변의 흙바닥을 잔인하게 파고들기 시작했다. 나는 서서히 몸을 일으키며 입가에 소름 끼치는 사륙의 미소를 지었고 숲속의 모든 생명체는 숨을 죽이고 얼어붙었다. 거침없는 발걸음으로 호숫가를 벗어난 나는 더 이상 슬프고 억울했던 과거의 나약한 소년이 아니라 완벽한 재앙의 신이었다. 하늘은 다시 핏빛 먹구름으로 뒤덮이기 시작했고 내가 내딛는 발자국마다 검은 도끼가 피어올라 땅을 썩게 만들었다. 이제 내가 가는 길에는 오직 처참한 비명과 끝없는 학살만이 남을 것이며 천하는 내 발밑에서 엎드려 떨게 될 것이다. 조상들의 죄악으로 시작된 이 저주는 이제 나라는 완벽한 괴물을 통해 세상의 모든 살아있는 것들을 향해 잔혹하게 뻗어나갈 것이다. 나는 허공을 향해 두 팔을 벌리고 지옥의 문을 여는 듯한 섬뜩하고 기괴한 웃음소리를 미친 듯이 터뜨렸다. 새벽의 빛은 내 뿜어내는 짙은 어둠에 휩쓸려 흔적도 없이 사라지고 세상은 영원하고 끔찍한 밤을 맞이하고 있었다. 이야기는 여기서 끝나지만 나의 잔혹한 사냥은 이제 막 첫발을 뗐을 뿐이다.